గాయ్స్ ఈ రోజు అయితే స్టోర్ అప్డేట్ అయితే వచ్చింది. మ్యాజిక్ క్యూబ్ లో 2 బండిల్స్ వచ్చాయి. న్యూ 2 సెక్షన్స్ అయితే వచ్చాయి. ఒకటి బ్యానర్, ఒకటి అవతార్లు, రేర్ అవతారు, రేర్ అండ్ బ్యానర్స్ అయితే వచ్చాయి. ఈరోజు అయితే ఇప్పుడైతే మనం అయితే స్టోర్ లోకి వచ్చాము. అదిగో 2 బండిల్స్ మ్యాజిక్ క్యూబ్ లో అయితే ఎక్కిచ్చాడు. ఇప్పుడు కలెక్షన్ లో పోయి మనం ఇంకా అమౌంట్స్ ఏమన్నా డబ్బులకి ఏమైనా ఇచ్చాడని చూద్దాం. ఫ్రీగా ఏమి ఇవ్వలేదు, మన దగ్గర ఉన్నాయి అన్ని. స్పెక్స్ అమౌంట్, స్కై వింగ్స్ కూడా ఏమి ఇవ్వలేదు. బ్యాక్ ప్యాక్స్ అయితే 3 బ్యాక్ ప్యాక్స్. మీకు నా దగ్గర చాలా బ్యాక్ ప్యాక్స్ ఉన్నాయి. దాంట్లో ఎన్ని డబ్బులకి ఇచ్చాడో నాకు తెలియదు. నా దగ్గర అన్ని ఓనర్ ఉన్నాయి. దీంట్లో 3 బ్యాక్ ప్యాక్స్ అయితే నాకు ఉన్నాయి. దీంట్లో 2 మాలే, కానీ తీసుకుంటే ఎప్పటికైనా మనకు వస్తాయి. దీంట్లో స్కేట్ బోర్డ్స్ ఒక్కటి కూడా తెలియదు. నాకు యానిమేషన్ ఉండే ఇష్టం. దీంట్లో కార్ ఇచ్చాడు. 14,000 కాయిన్స్కి అయితే ఇచ్చాడు. నా దగ్గర ఓనుడు. పారాషూట్స్ అయితే ఏమి ఇవ్వలేదు అనుకుంటా. ఏమి ఇవ్వలేదు పారాషూట్స్ కూడా. కింద న్యూ ఆప్షన్స్ 2 ఇచ్చాడు. ఒకటి బ్యానర్, ఒకటి అవతార్. అదిగోండి, చాలా రేర్ బ్యానర్స్. తీసుకుంటే బాగానే ఉంటుంది. మీరు ట్రై చేయండి. వాటిల్లో ఇప్పుడే నేను ఇందాక రెండు బ్యానర్స్ అయితే తీశాను, 2 అవతార్స్ తీశాను. దీంట్లో అయితే నాకు నచ్చింది. ఒక పాండా అయితే బాగుంది. పాండా అయితే తీయడానికి చూస్తాను. ఇంకా ఇది ఒకటి బాగుంది. డైనో ఇందాకే తీశాను. ఇంకా మిగతా అన్నీ అట్టే ఉన్నాయి. మీరు ఈ సెక్షన్లో బాగానే ఉంటాయి అవతార్స్ కానీ బ్యానర్స్ కానీ. నేనైతే తీశాను, నాకు నచ్చింది. పాండా బాగుంది, చిన్న పాండా. అయితే మీరు ఈ వీడియోకి అయితే లైక్ కానీ, షేర్ కానీ, సబ్స్క్రైబ్ కానీ చేయలేదనుకో, ఆన్ ది స్పాట్లో ఇప్పుడే చేసేయండి. లైక్ కానీ, షేర్ కానీ, సబ్స్క్రైబ్ చేయండి. వ్యూస్ మాత్రం చిన్నగా పెంచండి. అన్నీ అట్టట్టు ఉన్నాయి, బాగానే ఉంటాయి. రేర్ అన్నీ ఉన్నాయి. ఈరోజు ఇదే వీడియో. టుమారో అయితే ఇంకో వీడియో వస్తుంది, గేమ్ ప్లే వీడియో. సరేనా గాయ్స్? సరే, బాయ్.